มาจ้า ข้าวคลุกปลาร้า กับยอดถั่วอัลฟาฟาทุกคน แล้วก็ผักคะน้า ผักกวางตุ้งจ้าทุกคน แล้วก็ผักยายวี กับสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนนะจ้า ยายวีพาเลาะไลฟ์สไตล์ มื้อนี้พาพี่น้องมาเลาะป่าเลาะเขาแล้วจ้าทุกคน เลาะอันป่าอันฟูด้าทุกคน ฟูด้าบวกจ้าทุกคน มานี่จ้า กับกีฬาจ้า ยายวีมาอันพ้อพี่น้อง ต้นถั่วอัลฟาฟาของปีที่แล้วจ้า เพิ่นปลูกนี่จ้า เพิ่นปลูกปรับสภาพดินนี่จ้าเนี่ย ปลูกปรับสภาพดินแล้วทีนี้มันตายแล้วจ้า เพิ่นก็สิมาไถกลบจ้าทุกคน ยายวีมาอันเก็บอันนี้จ้า นี่จ้า สิมาเก็บเอาไปผัด บ่เอาไปผัด เอาไปลวกกินกับป่นจ้า นี่จ้าทุกคน ยอดถั่วอัลฟาฟา ต้นมัน ต้นเก่ามันจ้านี่ จ้า อ่อนๆ เดี๋ยวเด้อทุกคน ยายวีขอวาง ยอดอ่อนๆ จ้า เอาไปผัดน้ำมันหอยทุกคน มันมันดีจ้า ไปผัดน้ำมันหอย ผัดน้ำมันหอยกินกับป่น กับแจ่วกับน้ำพริกเขานี่แหละจ้าทุกคน นี่ มันมันจ้าทุกคน ยายวีมาเก็บคู่ปีแล้วพี่น้อง เอาอ่อนๆ จ้า มันสิแข็งทุกคน แต่มันหยาบ อันที่ว่าอันต้นมันแก่ๆ เสีย เพิ่นสิมาไถถิ่มแล้วจ้าทุกคน เดี๋ยวยายวีขอกองไว้ก่อนจ้า เดี๋ยวใส่กระเป๋านี่อ่อนๆ ทุกคน ต้องเอาอ่อนๆ ทุกคน จั่งกินได้ เก็บยอดอ่อน อัลฟาฟา แตกหน่อขึ้นมา เพิ่นปลูกปรับสภาพดินนะจ้าทุกคน แต่ว่ามันกินได้เนาะ ยายวีเก็บมาเก็บสู่ปีแล้วจ้าทุกคน เก็บไปผัดน้ำมันหอย อันได้เบิดเด้อ ระวังตะบักตำแยตำมือจ้ะนี่ ถุงเนาะทุกคนเนาะ นี่จ้าทุกคน พี่ เอ้ย อันนี้คือต้นฟันฉันแต่ว่า นี่จ้าทุกคน อ่อนๆ งามๆ จ้า อ่อน ผัดน้ำมันหอยทุกคน ผู้ใดบ่อยากอ้วนก็ลวก กินกับน้ำพริกกะปิจ้ะ อ่อนๆ อีพ่ออีแม่ข่อยเพีย เบิ่งแหน่ เฮ็ดเลยสวยอยู่จ้ะ มันมี บ่แม่นว่ากินอันไปทุกทีแล้วทุกคน กินได้จ้ะ เอ๊ะ ชีฝรั่งนี่ ฟันเชิญ ผักชีจ้ะทุกคน นี่จ้ะ ผักชีตัวนี้ แม่นบ่จ้ะ แม่นผักชีทุกคน เอา ผักชีตัวนี้ทุกคนนี่ แม่นบ่วะ มันสิมีฟันเชิญกับผักชีจ้ะทุกคนนี่ ฟันเชิญสิเป็นหัวทุกคน ผักชีแหละจ้ะนี่ ยายวีคิดว่านะ ฟันเชิญจ้ะ ขออภัยจ้ะทุกคน บอกชื่อผิด ฟันเชิญ มันสิเป็นหัวจ้ะ เขาเจ้าสิกินหัวมัน คนเยอรมัน เอาเดี๋ยวหุ่นไปไหนแล้ววะ จ้ะ กีฬาไปหากินหญ้าเถอะ เดี๋ยว เพราะว่าเพิ่นปลูกเนาะ เพิ่นปลูกอันเนี้ย มันปรับสภาพดิน ของเขาเจ้าแดนเวชับทุกคน เยอรมันเอิ้นเนาะ ผักชีฝรั่งพร้อมนี่ทุกคน จ้ะ ประมาณนี้ แต่ว่ายายวีบ่ได้เอาอันนี้เด้อจ้ะ มันสิเป็นหัวทุกคนอันนี้ เป็นหัวแล้วก็กินได้จ้ะ สิมาเก็บอีกงวดหน้า เพิ่นก็สิไถแล้วทุกคนเนี่ย เพิ่นก็สิไถถิ่มแล้ว อ่อนๆ จ้ะทุกคน ลวกกับป่น ว่าออกมันหยาบแล้วทุกคน มันเหนียว หยำยากจ้ะทุกคน รับ หรือว่าผักคะน้าอ่อนๆ จ้ะ ถ่ายรูปไว้พุ้นล่ะทุกคน ข็ง จ้าทุกคน ยอดอันนี้ ยอดไอ้ลับผักคะน้า ไปผัดนะจ้ะนี่ ไปผัดแซ่บทุกคน ผัดใส่เส้น แซ่บจ้ะนี่ ยายวีเอาไปลวกนะมื้อนี้ ได้ไปลวกหลายต้นอยู่นะทุกคน เดี๋ยวเพิ่นก็มาไถแล้วจ้ะ เห็นบ่ แปลงนั้นเพิ่นไถแล้วจ้ะ ยายวีย่างออกกำลังกายก็เลยมาเก็บซั่นเด้อเดี๋ยวนี้ นี่เห็นบ่ทุกคน บ่ได้มาลักของเพิ่นเด้อจ้ะทุกคน เหลือเนาะ เม็ดมันเหลือจ้ะ เม็ดมันเหลือก็มันเกิดขึ้นจ้ะ เอายอดอ่อนๆ ไปลวกกับป่นกับแจ่วเฮาจ้ะ จ้ะ อ่อน เก็บไปพอ แค่พอกินพร้อมจ้ะทุกคน ต้นอ่อนถั่วอัลฟาฟา นี่ต้นแก่มันทุกคน เห็นปะ งามทุกคน อ่อนๆ จ้ะ อันแก่ๆ บ่เอาเด้อค่ะ ดึงทิ่ม ดึงทิ่มเลย งาม พี่กระต่ายนะทุกคน กระต่ายมาหากินผักกินหญ้าจ้ะ เต็มเลยทุกคน พี่เห็นบ่ เพิ่นปลูกปรับสภาพดินทุกคนนี่ ปีที่แล้วจ้ะ เพิ่นปลูกไว้เนาะ ก่อนหนาวจั่งซี้ หรือปีนี้เพิ่นปลูกถิ่มไว้จั่งซี้ทุกคน แล้วก็เพิ่นปีหน้าเพิ่นมาไถจ้ะ มันกินได้เนาะทุกคนเนาะ แม่นบ่จ้ะ มันกินได้เฮาก็เก็บกินจ้ะ บ่แม่นว่าอึดอยากเด้ทุกคน เฮาก็เฮ็ดคอนเทนต์เฮาพร้อมสิ อันนี้คล้ายอันนั้นเลยทุกคนนี่ เฟสสลัด แต่บ่แม่นจ้ะ คล้ายซื่อ จ้าทุกคน น้ำเดือดๆ เนาะ ยายวีก็เอาผักอันคะน้า ผักกวางตุ้งนี่ล่ะจ้า ที่ว่ายายวีไปเก็บมาเนาะ ลวกจ้าทุกคน ผักหลาย อัลฟาฟา ลงไปเลยจ้ะทุกคน เดี๋ยวยายวีจะมายำ เอ้ย เดี๋ยวจะมาคลุกเข้าคลุกปลาร้าให้เบิ่งจ้ะ โอเคจ้ะทุกคน รอสุกก่อนเนาะ จ้ะทุกคน ข้าวร้อนๆ จ้ะ ข้าวร้อนๆ ทุกคน ยายวีจะเข้าคลุกปลาร้า ผงชูรสทุกคน ผงชูรสโรยจ้ะ ส่วนผสมเนาะ พริกป่นจ้ะทุกคน พริกป่นตามใจชอบจ้ะทุกคน ยายวีสิกินกับน้ำพริกอีกจ้ะ เบิ่งบักพริก ตาแซ่บตาย่านบ่จ้ะ บ่นตาแซ่บตาแซ่บจ้ะ เอา บัดนี้ น้ำปลาร้ายี่ห้อหยังก็ได้เด้อทุกคน แต่ว่ายายวีแนะนำน้ำปลาร้าแม่พิมพ์จ้ะ นัวมากเลย ถ้าใครไม่ใส่ผงชูรสนะทุกคน แค่น้ำปลาร้าแม่พิมพ์ก็นัวแล้วจ้ะ หอมแดงจ้ะทุกคน ต้นหอมผักชีจ้ะ คลุกจ้ะบัดนี้ เข้าคลุกน้ำปลาร้าทุกคน ขอบอกว่านัวมากเลยทุกคน กินกับผักลวกยายวีที่เก็บมาจ้ะ เอา เข้ากะละมังนี่ทุกคน เป็นตาย่านเนาะ เอาจ้ะ ไปนั่งกินกันเนาะทุกคนเนาะ ลืมบอกทุกคน ใส่น้ำบักนาวไปจักหน่อยจ้ะ บีบน้ำบักนาว เพราะว่าปลาร้าเนาะ น้ำปลาร้าทุกคน บีบน้ำบักนาวตัดแซ่บจ้ะ กับสวัสดีพ่อแม่พี่น้องมาทางการเด้อจ้า ไปเก็บผักมาแล้วก็มาทำคลิปจ้าทุกคน ยายวีก็ได้เข้าคลุกปลาร้าทุกคน เข้าคลุกปลาร้ายั่วๆ เลยจ้าทุกคน ตามที่ยายวีเฮ็ดล่ะจ้า แซ่บมากนะทุกคน มาเฮ็ดเบิ่ง ยายวีก็มีกุ้งแห้งนำ ข้าวมันฮ้อนเด้อทุกคน กุ้งแห้ง มาบัดนี้ ชิมผักเรา ผักที่เก็บมาจ้ะทุกคน ปลาแห้งก็ดี ยอดถั่วอัลฟาฟาจ้ะทุกคน คลุกเข้าคลุกปลาร้าเลยจ้ะทุกคนเลย ไปเก็บมาก็ต้องมาเฮ็ดกินเนาะทุกคนเนาะ ขอมือขยำจ้ะทุกคน มือหรือช้อน เอาช้อนก่อนก็ได้เนาะ จ้ะ มือเลยจ้ะทุกคน หวานมันพี่น้อง หวานมันจ้ะ ไปต้มหน่อยนึงเนาะ กล้องบ่สะดวกทุกคน บ่แม่นบ่มีขาตั้งกล้องเนาะ ขามัน กล้องมันบ่นั่นจ้ะทุกคน บ่เสถียร ไข่ต้ม ยอดถั่วอัลฟาฟาทุกคน นี่ก็ยอดลับจ้ะ ยอดลับ ยอดผักคะน้า เดี๋ยวเจ๊วีจะผัดอันนั้นให้ทุกคนดู ผัดเส้นใหญ่อร่อยจ้ะ หวานทุกคน แซ่บ กุ้งแห้ง หมูแดดเดียว หมูอยู่ในห้องจ้ะ ตากหมูไว้ในไฮสูง แซ่บมากทุกคน ยอดถั่วอัลฟาฟาน่ะหวานอร่อยทุกคน คลิปนี้ขอยาวหน่อยนะคะ เพราะว่าทำอาหารค่ะ ปลาจิโกะแห้งทุกคน จืดจ้ะปลาเนี่ย สปาเกตตี้ก็บ่แซ่บส่ำข้าวนี่ล่ะจ้า ข้าวคลุกปลาร้าทุกคน อร่อยเนาะ วีก็มีบรอกโคลีเหลือ ลวกใส่นำกันทุกคน ผักกวางตุ้ง ชีน่า อะไรนะ ผักชอย เยอรมันเอิ้นจ้า ข้าวคลุกปลาร้าแซ่บทุกคน กับผักต้มเฮาเนี่ยเนาะ ที่ไปเก็บมา แซ่บมากเลยทุกคน อิหยังสิแซ่บส่ำปลาร้าเฮาเนาะ เพิ่มโปรตีนด้วยไข่จ้ะทุกคน เอ้ย ไปเก็บมาแล้วก็มาแช่ตู้เย็นไว้ เลิกงานก็มาเฮ็ดคลิปจ้ะทุกคน เจียวใส่กระเทียมพร้อมจ้า กุ้งแห้ง แซ่บหอมทุกคน แซ่บมากเลยทุกคน โอเคเนาะจ้ะเนาะ จ้าทุกคน จ้า ยอดถั่วอัลฟาฟา แล้วก็ผัก แซ่บทุกคน มันหวานดี มันก็ถั่วนะทุกคนเนาะ แม่นบ่ จ้า ข้าวคลุกปลาร้านี่ขอบอกเลยแซ่บพี่น้อง แซงบ่ได้ กล้องบ่เสถียรทุกคน นี่ก็ยอดลับจ้ะ ยอดลับเขาเจ้าเก็บหลายอยู่คนอยู่ดอกเนาะ หลายท่านอยู่จ้ะ เอา ก่อนที่จากกันไปก็ฝากกดไลค์กดแชร์กดติดตามเจ๊วีนำเด้อจ้าทุกคน ขอบคุณทุกไลค์ทุกแชร์ด้วยจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า